오늘은 섬에 TV를 설치하는 영상입니다. 가시죠. 섬으로 들어가는 배가 없어 고객님께서 직접 픽업해주러 오셨다. 여기 앉아야 돼? 여기. 후. 아버님 밤새 일하셨대. 물고기 있다, 물고기. 앞으로 앉아요? 네. 안전 좀 부탁드립니다. 소형배는 처음이라 살짝 무서웠다. 안전하게 빠르게 설치를 끝내고 무사히 귀환하고 싶은 마음이었다. 이른 아침 추위에 콧물이 자꾸 나오니 이해해 주세요. 저기 됐으면 혼날 뻔했네. 어차피 감당할 수 있겠나? 좋았어. 오. 이야, 좋다. 좋아, 좋아. 아, 그래도 오늘 파도가 안 쳐서 다행이다. 파도 쳤으면 우리 끝났어, 진짜. 도착 전까지 좌석이 역방향이라 뒤통수에 지속적인 냉수 마찰이 진행되어 머리가 맑아지는 기분이 들었다. 크다. 우리 부딪히는 거 아니야? 앞에 보이는 고속정이 빠른 속도로 앞으로 지나가고 있었다. 잠시 후 일어날 상황을 전혀 예상하지 못했다. 나 진짜 놀랐어 방금. 예상치 못한 상황에 집에 가고 싶어졌다. 다행이다. 아우. 오. 제로백 한 10초 아니야 이거? 좀 뭐지? 낚시터인가? 네, 해상 낚시터 좋네. 아, 여긴가 보다. 머리가 됐다. 뒤에가 완전 눌렸는데. 모세의 기적이 일어났어. 뒤통수가.
오. 오. 안돼. 어우, 네. 이럴까요? 어디로 가지? 야, 하나씩 가자. 차차차차. 네. 괜찮습니다. 자, TV. 아까처럼 포메이션은 그렇지. 예? 올라갈게요. 또 파킹 주차하셔야 되나봐. 혹시 모르니까 얘 잡아. 쭉 감어. 가지고. 쭉. 됐어. 그냥 들고 와. 가자. 몇 번째였지? 이 소형 집진기는 알리에서 구입했는데 작고 간편해서 휴대하기 편합니다. 여기였네. 뭐 놓고 온 거 없지? 놓고 온 거 있으면 안 돼. 못 와 이제. 잠깐만 거기 있어. 좋았어. 들어. 내려. 다운. 그렇지. 됐어. 잠깐만요. 여기 눕자. 오케이. 너 누워서 가라 이제 편하게. 타이타닉.
멋있구만. 아버님 오신다. 좋았어. 안녕. 도착. 도착했다. 아싸. 기다려. 선장님의 지시에 따라 기다려. 위험한 게. 네, 그냥 올릴게요. 자, 밑에 들어. 하나, 둘, 셋. 오, 올려, 올려. 밀어. 됐어. 아버님 감사합니다. 예, 잘 사용하세요. 제가 문자로 명함 보내드릴게요. 궁금한 거 있으면 연락 주세요. 예, 가보겠습니다. 섬은 컵라면이 국룰입니다. 시청해주셔서 감사합니다. 뜨거.